今天重庆在下雨啊，我看好多地方都下雪了，真他妈冷，真是不知道北方那种零下20-30度是怎么样的感受。后台数据显示的话，观看我这个视频的观众大部分都是南方人啊，有没有北方的朋友给我形容一下那种感受啊？那我们冬天运动的话，身体比较僵，所以说这个热身活动一定要准备充分。如果不做什么大重量的力量练习的话，就跳一跳绳，活动活动关节就差不多了。自从入冬之后啊，整个人都变懒了很多，运动量也是比以前少了好几倍，基本上就维持在每天做5-6组俯卧撑，也就100多个，然后拉70-80个引体向上，保持一下自己的运动习惯。所以这个线条也是没有夏天的时候看着那么明显了。Now the water is rising and I'm too tired to swim, and my lungs just can't take it, but I keep breathing you in. So tell me lies, tell me painted truths, anything at all to keep me close to you. Pull me under the way you do. Tonight I wanna drown in an ocean of you. Tonight and I'm too tired to swim, and my lungs just can't take it, but I keep breathing you in. So tell me lies, tell me painted truths, anything at all to keep me close to you. Pull me under the way you do. 虽然每天的运动量不是很大，但还是要注重这个营养的摄入啊。那我最近一直有在用的呢，就是这个澳洲进口的麦克西斯乳清蛋白粉，它是澳洲排行第1的品牌，然后有超过30多年的历史。它的这个蛋白质含量比较高，达到81.2%，脂肪和碳水的比例比较低，所以说方便咱们健身之后身体的快速吸收。而且它里面所包含的正氮组合以及19种维生素和矿物质，有助于我们肌肉的合成，以及提供全面的营养。让我比较满意的是它的口感相当不错，而且冲泡起来不容易结块。当然最重要的是价格不算特别贵，有感兴趣的朋友的话可以去淘宝购买，而且提我的名字的话还可以有相应的优惠。